วางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ ได้ดำเนินรายก๋านเสียงธรรมก่อนหลับต๋าเป๋นประจ๋ำ เมื่อค่ำยามแลงของแต่ละวัน 19 นาฬิกา 5 นาที เถิง 20 นาฬิกาโดยประมาณ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกเมื่อค่ำยามแลง ทุ่ม 5 นาที เถิง 2 ทุ่มโดยประมาณ ทุกวันเสาร์ วันติ๊ด วันจันทร์ วันคาร วันพุธ วันพฤหัส วันศุกร์นี่ก็บ่ได้จัดรายก๋าน เพราะมีรายก๋านอื่นมาแตน แลงนี้เมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับจะไป กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน เหมือนวจนะประพันธ์บาลี ท่านกล่าวเอาไว้เป๋นนิทัศนะตัวอย่างว่า สัจเจ สาธยุง คีวายัง สัมพุทธัปปะติมัง วะรัง เถรัสสะ ปะติมัง มัคคัง สันทยุง สะเกคะเร ธัมมัง จิตเต นิเวสายุง จิตตัง ธัมเม นิเวสายุง สัพพะพุทธานุภาเวนะ สัพพะเถรัสสะ เตชะสา ภาคิโน สัพพะปุญญานัง จีวิเต อติทิปปะเร หากท่านสาธุชนพึงแขวนพระหรือห้อยรูปเหมือนหลวงพ่อเป๋นประจ๋ำ พึงแขวนธรรมะตี้พระตถาคตประกาศไว้หื้ออยู่ในจิตในใจ๋ด้วย ด้วยอานุภาพแห่งพระพุทธเจ้าทั้งปวง ด้วยเตชะแห่งหลวงพ่อทุกรูป ท่านสาธุชนจักได้มีส่วนแห่งบุญ ชีวิตจักรุ่งเรืองดังนี้แล อันนี้คือวจนะประพันธ์บาลี บัณฑิตผู้รู้ท่านก๊อนไก๊เอาไว้ ก็สาธกยกหื้อบรรดาญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำแล้ว ก็น้อมเอิ้นเจริญปอนหื้อบรรดาญาติโยมนำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินทางชีวิตเป๋นลำดับไปเน่อ ต่อไปก็โยขันแก้วห้าโกฏหากเป๋นลำดับไปเนาะ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดม กว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ต้นประเสริฐ มหาติวิชโย ผจญแพ้สงครามอย่างใหญ่ มารัง ยังพญามาร สเสนัง กับตังเสนาริพลมาร อาทัพปัญญูตญาณ คันจริงก็ได้เถิงแล้ว สัมโพธิง ยังผญาสัพพัญญูตญาณ ตรัสฮู้ไญยธรรมตังมวล อหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโถ อันเป๋นหนตางหนีไก๋จากบาป อุจุกะมะโก อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว โมกขปเวสายะ เปื้อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะหะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ สันติกะโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรตักขิเณยโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะละปะหิโน อันมีมลคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี บรมวรคุเณหิ เนเกหิ โดยหมู่คุณตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยกายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า อันตรัสฮู้ไญยธรรมตังมวล คุณสาครันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราจะเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้าอันเป๋นกัมมัฏฐานะทายกา นิพพานามัคคุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจะอานุภาวะอันมาก ธรรมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคสัมปติ เข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสะนัญจะ ยังกิริยาอันหัน เมตไตยะ พุทธัสสะ ยังพระพุทธเจ้า เมตไตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า พุทโธ อันว่าพระพุทธเจ้า เมตไตโย ตนจื้อเมตไตยะ เตวะปูจิโต อันคนและเตวดาตังหลายหากปู๋จา อนุปัชชโต บ่เกิดมาเตื้อ ยาวาตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มัคคามามหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ต ราบใด มินา ตุปะ ปุพพะราชะ การะวะ กัมเมนะ โดยกรรมอันใด ปูจาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้อันนี้เต๊อะ นิพพานะปัจจโย จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จุ่งมีโน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อะนุตตะรัง อะภิสัมโพธิง สัมพุชฌิตวา ตถาคะโต ปะฐะมังยัง อะเทเสสี ธัมมะจักขัง อะนุตตะรัง สัมมาเดวะ ปะวัตเตนโต โลเก อะปะฏิวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติจะ มัชฌิมา จะตุสวาริยะสัจเจสุ วิสุทธัง ญาณะทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิกิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยา กะระณะปะเถนะ สังคีตันตัง พะนามาเส เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะถะโวจะ ปัญจวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตะ ปะปะจิเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กามาสุขัลลิกานุโยโค หีโน คัมโม ปุถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จะยัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เย เต เต ภิกขะเว อุโภ อันเต อะนุปะคะมา มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะการิณี upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ. Jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ. Yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ. Yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe anussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññisattā devā saddamanussāvesuṃ. Asaññisattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā bārāṇasiyaṃ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho koṇḍañño, aññāsi vata bho koṇḍaññoti. Itihidaṃ āyasmato koṇḍaññassa aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño bhaddiyo vappo mahānāmo ca assaji, ete pañca mahātherā pañcavaggīti vuccare ti. สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีผ่าแป๊ตังปืน ทานะบารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดี เป๋นไม้ไต้ ขันติบารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ อธิฏฐานบารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพรายเปรตทุกทวีปภพตี้พร่างพรายหนี นางธรณีอัศจรรย์ โสสะเหมือนฟันอยู่ข้างๆ น้ำนาตี นองกว้างตอกกว้างแตกตีฟอง ระนองระนอกก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สตัน พระพุทธังเหยจงมาปายโปรดอนุญาตโต้ษ โปรดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ท่าจ๊างฮ้าย คายขาจ๊างงา สับดินป๊นน้ำนาตีลงพัดพาย พอจ๊างพายหักตบเท้าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือ ขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาลูกผืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใคร่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณพ่อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ตี้ข้ากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ท่านสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสวดมนต์เรียบร้อย ตั้งแต่พระเจ้าห้าโกฏาก เรียบร้อย ไตรสรณคมน์ ตลอดจ๋นขันแก้วห้าโกฏาก พร้อมทั้งสวดธรรมจักรกัปปวัตตนสูตร บารมี 30 ทัศ แล้วก็มาเถิงช่วงบรรยายธรรมเป๋นปฏิภรณ์กับบรรดาญาติโยม ญาติโยมท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า สิ่งตังหลายในโลกนี้มีตึงสิ่งตี้เป๋นสาระและบ่เป๋นสาระ ถ้าเฮานึกเถิงต้นไม้สิ่งต่างๆ ต้นไม้บางชนิดมีแก่นคงทนถาวรใจ๊งานได้ดี แต่บางชนิดหาแก่นบ่ได้ จักนำไปใจ๊สร้างบ้านแป๋งเฮือนก็บ่ได้ เพราะเป๋นไม้บ่มีแก่น ในชีวิตของคนเฮาก็เจ้นเดียวกั๋น คนตี้ดำรงตนอยู่ในโลกนี้ บางคนเซาะหาสิ่งตี้เป๋นสาระ สิ่งตี้ดี สิ่งตี้นำประโยชน์มาหื้อ นำความดีมาหื้อ แต่บางคนเซาะหาสิ่งตี้บ่เป๋นประโยชน์ บ่ดี บ่เป๋นแก่นสารหื้อชีวิต ยิ่งทำไปก็ยิ่งทำลายคุณภาพ ทำลายความสงบสุข ตึงก๋าย ตึงวาจ๋า ตึงจิตใจ๋ ยังหันดีหันชอบ หันสิ่งตี้บ่เป๋นสาระว่าบ่เป๋นสาระ บ่เป๋นประโยชน์ว่าเป๋นสาระ เป๋นประโยชน์ ปฏิเสธสิ่งตี้ดีมีสาระ จักหันได้จากคนตี้ใจ๊จีวิตในสังคมหาความสนุกสนาน สวนเซเฮฮา เจ๊าฮาเย็นเฮ ดึกเซสว่างซ้ำ เอาเรื่องของอบายมุขมาเป๋นสาระ จ๋นไก่เล่นก๋านพนันสารพัดตี้จะเป๋นก๋านพนัน เจ้น ก๋านพนันเข้าบาร์ เข้าบ่อน ปากั๋นสวนเซเฮฮา เกี่ยวกิ๋นบ้านเหนือกิ๋นบ้านใต้ ล่าต๋ำรา ละบ้านละจองละหอละเฮือน บ้านจองหอเฮือนมืดทึก ผ่อเข้าไปมีแสงไฟแสงเตียน หมูหมากาไก่ ต้นไม้ใบหญ้า ดอกไม้เต้า ต้นดอกต้นดวงต๋ายเรียบ เหลือก้ากระถางเปล่า บ้านบ่มีสง่าราศี บ่เผี้ยวพัดปัดกวาด บ่ดูแลเอาใส่ บ่ดูแลเอาใจ๋ใส่ บ่ว่าวัด บ่ว่าบ้าน บ่ว่าโฮงเฮียน บ่ว่าตี้อยู่ตี้อาศัย โบราณจึงกล่าวว่า 3 วันก็เป๋นเฮือนเป็ด 7 วันก็เป๋นเฮือนผี นะ ตี้เฮาอยู่อาศัยบ่เผี้ยวพัดปัดกวาด แต้นพระเจ้า หิ้งพระเจ้า มีก้าหยักไย่ เครือข่าย GSM เนาะ วัดก็เหมือนกั๋น โอ้ บางวัดดอกไม้ศีลแล้วก็ยังมีอยู่ ศีลนี้ก็มีละอย่า ล่าต๋าต๋ำราบ้านจองตี้อยู่ตี้อาศัย ร้านก๊าอาหารต๋ามสั่งพ่อง ร้านก๊าก๋วยเตี๋ยวพ่อง ร้านก๊าน้ำดื่ม ร้านก๊าของสัพพะเนาะ ร้านขายของชำเนาะ ของบางอย่างหมดอายุ ก็บ่ดูบ่แล บ่เอาใจ๋ใส่ เปิ้นฮ้องว่าบ่เช็คสต๊อก 7 วันก็เช็คสต๊อกเหียเตื้อนึ่ง ของบางอย่างมันหมดอายุ อาหารก๋านกิ๋นกับข้าวกับป๋าก็เหมือนกั๋น ร้านก๋วยเตี๋ยว ว่าก๋วยเตี๋ยวราดหน้า ว่าก๋วยเตี๋ยวผัด ก๋วยเตี๋ยวน้ำ ก๋วยเตี๋ยว เปิ้นฮ้องหยังกะ ยี่ห้อนั้นยี่ห้อนี้ ข้าวซอยก็เหมือนกั๋น บางร้าน บางอาหารบางชนิด แมงงนตกใส่ มดตอมมดไต่เนาะ น้ำต๋าล อะหยังต่ออะหยังมากมาย แม้กระทั่งน้ำดื่ม มีกลิ่นคาวเนาะ หลายปากหลายคอมากิ๋นตวยกั๋น ล้างบ่หื้อมันมีกลิ่น อาหารบางชนิดก็ทำหื้อเสียสุขภาพก็มี ฉะนั้นสิ่งต่างๆ เหล่าเนี้ย มันเป๋นสาระ คนอื่นกิ๋นได้ เฮาก็กิ๋นได้ คนอื่นดื่มได้ เฮาก็ดื่มได้ คนปัจจุบันนี้ชอบกิ๋นน้ำป๋อม น้ำดื่ม 100% นี่มันมีแหละ มีแต่น้ำดื่มบริสุทธิ์ แล้วก็น้ำส้ม 25% นี่นะ อดเท่ากิ๋นกั๋นสนั่น น้ำเขียว น้ำแดง บิ๊กนั่น บิ๊กนี่ สไปรท์ แฟนตา มิรินดา เป๊ปซี่ โคคาโคล่า น้ำหั้นน้ำนี่มาเรื่อยๆ อะ มันจะเขียนว่า 25% เนี่ย เฮามีแค่ค่าของเฮารับประทานอาหารเหล่านั้นน่ะ แค่ 25% น่ะ บางคนละอ่อน บางคนเยาวชนคนรุ่นใหม่เนี่ย บ่กิ๋นน้ำเปล่าเลยอะ กิ๋นน้ำเป๊ปซี่ โคคาโคล่า กิ๋นโค้กเนาะ กิ๋นละเออๆ หาวๆ เฮาบอกนะ มันเพิ่มน้ำต๋าลหื้อไว้ตั้งแต่น้อยเนาะ มันบ่เป๋นเก๊า เบาหวาน ความดัน แล้วมันจะเป๋นหยัง ญาติโยมเหย อาหารก็กิ๋นกะจิ๊น บางอย่างบ่กิ๋นผัก สารเขียวมันก็เลยบ่มีอะ เพราะฉะนั้น ยิ่งไปกว่านั้น วัยผู้ใหญ่แทนตี้จะมุ่งทำหน้าตี้ของตนต๋ามความเหมาะสม เป๋นแบบฉบับ เป๋นต้นคิด เป๋นโน่นไม้ เป๋นต้นน้ำหื้อลูกหื้อหลาน แม่ก็ไปกิ๋นเหล้าบ้านป้ากอ ป้อก็ไปกิ๋นเหล้าบ้านอ้ายขอ กิ๋นเหนือกิ๋นใต้ ละลูกละเต้าอยู่บ้าน ลูกเต้าเหล่าหลาน แม่ขอสตางค์หน่อยลอ จะไปกิ๋นก๋วยเตี๋ยว แม่ขอสตางค์หน่อยลอ จะไปร้าน จะไปเซเว่น กะเดี่ยวก็ 20 กะเดี่ยวก็ 30 กะเดี่ยวก็ 100 เดี๋ยวไปแอ่วปู๊น ไปแอ่วผ่อดนตรีเนี่ย ไปแอ่วบ้านเหนือบ้านใต้ ปิ๊กกี่โมงหมู่เน่อ ก็เอาวัยเรียนแต๊ๆ มันจะไปไหวญาติโยมเหย เพราะฉะนั้นยังไม่จนอยู่อย่างคนจน จักไม่มีวันจนนะ ยังไม่รวยอยู่อย่างคนรวย จักไม่มีวันรวยนะ ญาติโยมตังหลาย คนแต่ก่อนนี่ โอ้ กิ๋นข้าวแลงแล้วก็แล้วอะ ขนมนมเนยก็กล้วยกา หยังกาเนาะ กล้วยบวชกา มันบวชกา กั๋นนั้นน่ะ ขนมข้าวต้มกิ๋นไปต๋ามนั้น กิ๋นแล้วก็เป๋นแล้วนะญาติโยม บ่าเดี่ยว 2 ทุ่ม 3 ทุ่มก็ยังเซาะกิ๋นกั๋นอยู่ เฮาผ่ออย่างอี่ก้าง เปิ้นฮ้องว่าอี่บ่างค้างคาวเนาะ กิ๋นบ่ฮู้จักจบ กิ๋นบ่ฮู้จักแล้ว ลูก ป้อแม่บางคนก็สอนลูก กั๋วลูกบ่ทัดเทียมเนาะ กั๋วลูกล้าสมัย เดี๋ยวก็ขอสตางค์ไปเซเว่น ก็เดี๋ยวก็ขอสตางค์ไปโลตัส ก็เดี๋ยวก็ขอสตางค์ไปหั้นไปนี่อะ ขอสตางค์วันเป๋นสองสามรอบเนี่ย ป้อแม่นี่หัวป้อมได้เข้าฮ่มนะ มือยังวอกฟ้อนนะ ก้นด้านยังก้อนวอกนะ ญาติโยมตังหลาย เนี่ยตั้งข้อสังเกตนะ สอนหื้อลูกเป๋นเจ้าเป๋นนาย ป้อก็ตุ๊กข์เฒ่า ป้อแม่ตุ๊กข์กุ้มเฒ่าเต๊าต๋าย สอนหื้อลูกเป๋นขี้ข้า ป้อแม่สุขสำราญบานใจ๋ ท่านมีเงินเป๋นแสน ท่านมีเงินเป๋นล้านเป๋นแสนเป๋นหมื่นก็มี เพราะว่าท่านเซาะไว้ แต่ลูกของเฮามันบ่ตวยเฮามา แล้วเฮาจะเยียะจาใดอะ ในตางพระพุทธศาสนาเปิ้นสอนว่า ถ้าหมั่นกิ๋นหมั่นตาน หมั่นสร้างบารมีกับตั๋วเฮาอะ เฮาบ่ต้องไปรอลูกเต้าเหล่าหลาน วันใดถ้าเฮาเจ็บ วันใดถ้าเฮาป่วยนะ เขาไปแอ่วหาเฮาอะ เขาจะไปเฝ้าเฮาอะ โอ้ ยากนักแก เพราะฉะนั้น เปิ้นฮ้องว่า หิหาเป๋นเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้นะ อันนี้เป๋นสัจธรรมตี้บัณฑิตผู้ฮู้เปิ้นว่ากั๋นมาทุกยุคทุกสมัยนะ ฉะนั้นมีเงินเป๋นล้านนี่นะ พอได้เต้า พอได้ตก พอได้หกล้ม พอได้ผะเลิดในห้องน้ำแล้วนะ เอาละ มันมีก้ารายจ่าย กะเดี๋ยวก็เป๋นหั้น กะเดี๋ยวก็เป๋นนี่ ล้าต๋ามล้าต๋ายละ สตางค์หื้อลูกหื้อหลานได้ลู่กั๋นนะ พอมันลู่มันบ่ได้กั๋นนะ มึงได้นักมึงก็ตานหาเปิ้นเต๊อะ กูได้น้อยนี่ กูป้อมกุ้มจ่ายกุ้มกิ๋นนี่เนี่ย ก็แม่เดียวกั๋นนะ ป้อเดียวกั๋นแต๊ๆ นะ ย่ำสนใจ๋เล่า ย่ำใส่ใจ๋เล่า เพราะฉะนั้นครูบาอาจ๋ารย์ก็เหมือนกั๋น บางรูปเป๋นพระราชาคณะ บางรูปเป๋นพระครูสัญญาบัตร บางรูปเป๋นครูบาดัง เมื่อยังมีชีวิต กิ๋นได้ ดิ้นได้ ต้วงได้ ไปได้นี่นะ โอ้ เฒ่าคนแห่แหนแตนแต๊กั๋นมา หนตาง เปิ้นฮ้องว่าหนตาง หัวขึ้นไดกุฏิป้อมได้แห้ง พอเริ่มป่วยละ เอาละ ตุ๊ลุงเป๋นหยังฮู้ ตุ๊ลุงวูบ บ่ฮู้เนื้อบ่ฮู้คิงนำ เดี๋ยวนี้จะใดน่ะ เอา ฮู้เนื้อฮู้คิงดีมา เอา ตุ๊ลุงยกแขนบ่ขึ้นน่ะ ตุ๊ลุงจ้วยเหลือตั๋วเองบ่ได้อะ หลวงพ่อครูบาต้านเจ้าคุณต้านพระครูนี่นะ โอ้ หมดสภาพเลยแหละ เพราะว่าฉะนั้น 3 วัน 7 วันนั่นน่ะ เปิ้นถึงบอกว่า 7 วันเว้นตี้ซ้อมดนตรีน่ะ 5 วันอักขระหนีเนิ่นช้าน่ะ 3 วันจากนารีเป๋นอื่น วันนึ่งเว้นล้างหน้า อับเศร้าหมองสีน่ะ เขาจะผ่อบ่เกิน 3 เดือนเนาะ คนนี่เปิ้นหื้อผ่อ 7 เดือน 7 ปี๋ มันตึงฮู้ละ เมินไป เมินไป มายหาย บางทีบางครั้งเพลงมันตึงบอกว่า เงินจางนางจรเนี่ย มันตึงว่าไว้อย่างชัดๆ อะ กำสอนตี้มันเป๋นนันทเพรีหรือเพลงนี่นะ เงินจางนางจรแต๊ๆ ญาติโยม เงินจางก็ผัวจร เงินจางก็เมียจรน่ะ เป๋นจาอี้จาแต๊ เงินจางลูกศิษย์ก็จรเหมือนกั๋นนะญาติโยม เพราะฉะนั้นเฮาต้องเนื้อเตรียมเนื้อเตรียมตั๋ว มีเงินมีทองหมั่นกิ๋นหมั่นตาน บ่ใจ้ว่าหื้อโมกใส่ ทำบ่อยๆ ทำอย่างต่อเนื่อง ขายครัวต๋ามกาดต๋ามลีก็ใส่บาตร เดินทางขึ้นเลือดขึ้นเตศน์สันถี ก็ทำบุญใส่บาตร ทำไปเต๊อะ วันละต๋นสองต๋นก็บ่เสียหาย 3 วันกา 5 วันกา 7 วันกา ก็บ่เสียนัก ญาติโยมตังหลาย มีกับข้าวเหีย ข้าวเหียห่อนึ่ง กับข้าวเหียอย่างนึ่ง ขนมของหวานเหียชิ้นนึ่ง น้ำเหียขวดนึ่ง เนี่ย อันเนี้ยคือวันนึ่ง ต่อไปก็ข้าวหนมของหวานปันเปลี่ยนกั๋นไปนะกะ จะไปเอาอย่างเดิม วันหน้าวันต๋ามันก็เป๋นผลเฮานั่นแหละ เฮาฝากธนาคารบุญไว้หรอก แล้วเฮาก็จะได้สบายเมื่อปลายมือนะ ตอนต้นยอมทนทุกข์ จักสบายเมื่อปลายมือนะ ฉะนั้นในทางพุทธศาสนา หลักปฏิบัติเกี่ยวกับศีลธรรมกรรมฐาน เป๋นสาระของชีวิต ศีลเป๋นแก่นสารของชีวิต เพราะว่าความสงบตี้แท้จริงนั้น เกิดจากก๋านบ่เบียดเบียนเบียดบังกั๋น บ่ทะเลาะวิวาทฆ่ากั๋น บ่ลักเล็กขโมยน้อย จื้อว่าสาระ เพราะหื้อความสงบแก่ตนเองและผู้เกี่ยวข้อง ตลอดถึงสังคม สมาธิสาระทำความสงบก๋าย สงบใจ๋ สงบกำอู้กับตั๋วเก่า ฮู้จักความสำนึกระลึกในสิ่งตี้จ๋ำเป๋น เช่น นึกถึงชีวิตตี้ผ่านไป ผ่านไป ถ้าหากบ่ทำความดีไว้ ชีวิตก็ไร้สาระ หลังจากตี้หมดลมหายใจ๋แล้ว ก็เหมือนต้นไม้ เขาจะเอาไปกก ไปแก๋ง ไปบั่น ไปฟัน ไปขว้างไว้ตี้ไหน มันก็บ่ใจ้ฮู้เรื่องแล้ว ซึ่งต้นไม้เขายังนำไปทำหลัว ทำแป้น ทำพื้น ทำถ่าน เผาถ่านก็ได้ แต่ร่างก๋ายเฮาไร้สาระ นอกจากจะทำประโยชน์บ่ได้แล้ว ยังเป๋นตี้รังเกียจเดียดฉันของคนผู้ฮู้ผู้หัน โอ้ เพราะใผเหรอ รถจนน่ะ แล้วแหละ แล้วแหละนะ เพราะเหรอ โอ้ น่าอนาถแต๊ โอ้ มันเป๋นตั๋วเป๋นตนบ่ฮู้ใผ หัวก็แหลวอ้อๆ ไหลน่ะ เลือดเบอะเลือดเบอน่ะ เออ แหมคนก็ เออ ใผน่ะ นอนอ่านหนังสือพิมพ์อยู่ต๋ามสามแยก สี่แยกก็เพราะเหรอ นอนหั้นกึ่งดึงน่ะ ตึงผัวตึงเมียน่ะ ขี่รถแซงเข้าไปตะเกียะ ตี๋น เท้าตี๋นยังสั่นหั้นแด่วแด่วอยู่เนี่ย นะ เพราะเหรอ เออ น่ะ หันแล้วเป๋นน่าอุจาดอนาถา เนี่ยคือคนตี้พัฒนาต๋นมนุษย์ ขับรถอย่างเปิ้นจะเหาะจะเหินจะเดินจะชานนะ เพราะฉะนั้นถ้าใผคนใดทำความดี ทำความดี มีศีลมีธรรม ฮู้จักประพฤติปฏิบัติต๋น เหมาะสมกับก๋านตั้งอยู่ในความบ่ประมาท หันภัยในชีวิต ประกอบภารกิจธุรกิจ สำรวมระวังจิตใจ๋ ผู้นั้นเปิ้นฮ้องว่ามีศีลเป๋นสาระ มีความตั้งมั่นตั้งใจ๋ จริงใจ๋จริงจังจริงแท้ มีสมาธิเป๋นสาระ มีความฮู้แจ้งแทงตลอด ละชั่วทำดี ฮู้จักอันดีก็ทำต่อเนื่อง อันใดบ่ดีก็ละลดเลิก เรื่องนี้นับว่าเป๋นเรื่องควรพิจารณา เพราะว่าถ้าเฮาบ่ได้อาศัยหลักกำสอนในทางศาสนา ความสำนึกฮู้สึกดีตี้ฮู้สึกดีนั้นย่อมบ่เกิด หลักศาสนาเป๋นแนวทางแห่งชีวิต จึงควรนำมาพิจารณา เพื่อเป๋นแนวทางแห่งก๋านประพฤติเป๋นปฏิบัติเป๋นลำดับไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้นำมาอู้เอิ้นเจริญปอน นำมาเป๋นปฏิภรณ์กับบรรดาท่านสาธุชนตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ นำไปพิจารณาปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป ท่านตังหลายได้ยินได้ฟังแล้ว ก็นำไปพิจารณาปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ก็ขอบอกเอิ้นเจริญพร ประชาสัมพันธ์ ข่าวสารงานบุญตี้จะเกิดขึ้นไปตางหน้า เนื่องด้วยว่าปี๋ 2566 ตี้จะเถิง เดือนเมษาตี้จะเถิง เดือนนั้น กรกฎาตี้จะเถิงนี้ จะได้นำปาญาติโยมสาธุชน ไปกิ๋นไปตานถวายเตียนพรรษา ผ้าอาบน้ำฝน ชุดหลอดไฟฟ้า ยาสามัญประจ๋ำวัด ในท้องถิ่นท้องตี้เขตอำเภองาว เป๋นจุดตี้นึ่ง เขตอำเภองาวกับอำเภอเมืองพะเยา เป๋นจุดตี้สอง เขตวัดแม่ต่ำ อำเภอเมืองพะเยา เป๋นจุดตี้สาม แต่ละท้องตี้ แต่ละท้องถิ่น จักเซาะหาวัดตี้อยู่ไก๋ความเจริญ แบบอิงธรรมชาติ บ่หรูหรา บ่ฟู่ฟ้า บ่เป๋นตี้ บ่ร่ำบ่รวยเกินพอดี เอาไปจ้วยกั๋น วัดประชารัฐ วัดบ้านโรงเรียนเฮาก็จ้วยกั๋น จึงได้ จะได้ไปดูแลวัดต๋ามกำว่าเป๋นวัดไหน แต่ก๋านเดินตางนั้นจะไปวันอาทิตย์ตี้ 23 มิถุนา 23 กรกฎาเดือนหน้าเนาะ 23 กรกฎาเดือนหน้า ไปวันเดียวปิ๊กวันเดียว ก้ารถคนละ 450 บาท ต้านจะหารถเองก็ได้ แต่ต้องมาขึ้นเส้นขึ้นสาย ลงบันทึกเอาไว้ว่ารถใผเป๋นสายบุญนะ รถนายบ่าหยัง เบอร์อะหยัง รถตี้เฮาจะปาเขา จะปาเฮาไปนั้นน่ะ เฮาต้องดูคนขับนายนี้ถ่ายรูปไว้ เบอร์โทร เบอร์รถหมายเลขนี้เฮาก็ถ่ายไว้ เตื้อมันขับบ่ดีบ่เหมาะ ปี๋ต่อไปเฮาก็บ่ใจ๊บริก๋าร เพราะฉะนั้นงานทำบุญครั้งนี้ก็ประกอบไปด้วยเตียนพรรษา 10 เล่ม ก็ยังเหลือแถมเก้าเล่ม เล่มละเดือนเก้าเล่ม เล่มละ 999 บาท อันนี้จะเอารถละเล่มก็ได้ หรือสองคันรถเล่มนึ่งก็ได้ แล้วแต่ความสบายใจ๋เนาะ บ่ได้บังคับ ชุดหลอดไฟฟ้า 81 ชุด ชุดละ 200 บาท อันนี้ก็ทำทุกปี๋ ญาติโยม ญาติโยมฮอมก็ได้ ฮอมก็สบายหน้อย ต้านญาติโยมบ่ฮอมก็บ่เป๋นหยัง ต้องไปจัดซื้อ ชุดละ 200 81 ชุด วัดละเก้าชุดเหรอ เก้าเก้าก็ 81 นะ ชุดน้ำมันเติมตะเกียงและผ้าอาบน้ำฝน ก็สองอย่างนี้เป๋นนึ่งชุด เป๋น 81 ชุด ก็ชุดละ 99 บาท ถัดนั้นมาก็ยาสามัญประจำวัด เป๋นยารุ่นใหม่เนี่ย บ่ใจ้ว่ากล่องยานะ เป๋นยาดีคอเจ้น ยาแก้แพ้ ยาแก้ ยาคลายเส้นนะ ยาเจ็บหลังเจ็บแอว ตึงยาเมืองยาไทย ก็เป๋นชุด วัดละเก้าชุด ชุดละ 99 บาท อันนี้ก็ถือว่าได้ไปร่วมถวาย ตึงยา ตึงตี้อยู่อาศัย ญาติโยมตี้จะไปมีอันใดก็เอาไปฮอมกิ๋นฮอมตานได้ ต้านตี้จะไปก็ขอหื้อเตรียมปัจจัยใส่ซอง 10 ซอง แล้วก็สวย 10 สวยเนาะ นอกนั้นต๋ามตี้ต้านจะมีความถนัดถนี แจ้งความประสงค์ รถนั้นก็สามารถแจ้งตี้วัดได้ เพราะมีรถบริก๋ารหื้อญาติโยมจ่ายก้ารถกั๋นเองก็รถมีเป๋นเลอะ แต่คนจะไปกี่คนก็บ่ว่า บ่าเดี่ยวนี้คร่าวๆ ก็คงประมาณ 10 ป๋ายน้อยๆ เนาะ 11 12 คันนี่ก็ถ้าจะมีอยู่ มีหั้นคันนี้คันมากั๋นเรื่อยๆ นะ เพราะฉะนั้นปี้น้องศรัทธาตี้ได้ยินรายก๋านนี้ ตางเจียงใหม่ก็ไปได้ เจียงใหม่จะหารถมาร่วมก็ได้ เฮาจะไปจุจอดลอดเถิง ไปจุกั๋นตี้ปั๊มน้ำมัน ปตท. ดอยติ๊ เลยครูบาศรีวิชัยไปหน้อย จะไปรวมพลกั๋นตี้หั้น ตี 4 ออกจากบ้านใผบ้านมัน ตี 5 ก็มาปะกั๋นตี้ปั๊มน้ำมัน ปตท. ดอยติ๊ เลยครูบาไป ก็แล้วเสร็จแล้วเฮาก็จะออก อย่างโวยก็ตี 5 5 โมงเกิ่งออกเนาะ 5 โมงเกิ่งออก นัดไทย นัดยอง นัดลาว ก็มันตึงจะเอี้ยะ ญาติโยม ต้องตี๋ไว้ล่วงหน้า รถก็คงจะไปฮับต้านตี 3:45 รถก็คงจะไปเถิงบ้านใผบ้านมันแล้ว ก็มีปี้น้องเจดีย์สามยอดก็ทราบว่าจะไปเนาะ มีนึ่งกั๋น หลายๆ ท้องตี้ท้องถิ่น อันนี้ก็ขออนุโมทนาเนาะ มีสอบถามรายละเอียดตี้เบอร์โทรศัพท์ 061 547 6539 061 547 6539 อาตมาภาพก็กวนบ่าม่วง จะเอาบ่าม่วงกวนไปแจก จะฉาบกล้วยไปแจก ในหมู่เฮาเหล่าเจ้าข้านี่แหละ เตียนก็จะหล่อตี้วัดเนี่ย เตียนนี่จะหล่อสองครั้ง ครั้งแรกจะเอาไปตานอำเภองาว อำเภอเมืองพะเยา และเขตอำเภอเมืองและอำเภองาว 10 เล่ม เก้าเล่มตี้สองก็จะหล่อวันเข้าพรรษา จะเอาถวายในตำบลมะกอกนี่แหละ เป๋นประเพณีธรรมเนียมตี้ทำกั๋นมา ญาติโยมก็ฮอมกิ๋นฮอมตานกั๋นได้ ต๋ามตี้สบายใจ๋เนาะ วันนี้รายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย ประกาศประชาสัมพันธ์งานบุญเนาะ วันตี้ 24 งานสมโภชสัญญาบัตรพัดยศ ต้านพระครูโกศลบุญญนิวิทย์ รองเจ้าคณะตำบลท่าตุ้ม เจ้าอาวาสวัดนางเกิ่ง จากพระครูเจ้าอาวาสวัดราษฎร์ชั้นโท เป๋นเจ้าอาวาสวัดราษฎร์ชั้นเอก และงานทำบุญออกเมรุประชุมเพลิงศพ ต้านพระครูสังฆรักษ์สมบัติ อภิรมณีโย อภิรมณีโย สมบัติ อภิรมย์ อายุ 61 ปี๋ พรรษา 41 อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง กำหนดวันอาทิตย์ วันตี้ 22 กรกฎาคม ตรงกับขึ้น 5 ค่ำเดือน 10 เหนือ จะได้ทำบุญออกเมรุพระราชทานเพลิงศพ ออกเมรุประชุมเพลิงศพ ต้านพระครูสังฆรักษ์สมบัติ อภิรมณีโย ต้านตุ๊ลุงเปิ้นก็เสียไปเมื่อบ่เมินเนี่ย จะได้ประชุมเพลิงแล้ว อันนี้ก็แจ้งหื้อศิษยานุศิษย์ ผู้ตี้มีความเคารพนับถือทราบเป๋นลำดับไปเน่อ วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก อายุวัณโณ สุขัง พะลัง ขอเจริญพร